জামাই বেটি আমারে বাঁশ দিলাইছে। আমি তো চিন্তা করি পাইয়ার না। তাও দিছে রে ভাই, কিতা বাঁশ জানোস নি? বড়ুয়া বাঁশ। লগালগ উঠি আইছি রে ভাই বাতানি থাকি। বেটিরে কইছি, আইজ তুমারে বাঁশ খাবাইমু। তুরা দম লও। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? না রে ভাই, আইজ বেশ বালা উলা না। ই কিতা কও বা ভাই, কেনে বা ভাই, বালা নায় কিতা লাগি, কিতা অইছে? আর কিতা অইতো রে ভাই, বালা নায় কিতা লাগি জানো না নি? ও ডেইলি যেখান অয় ওখানো। ও খালি বেটির কারণে রে ভাই। ই কিতা কও বা ভাই, কইলে ওই দিন হুনলাম বা ভাই, তুমার তান সংসার বাক্কা বালা চলের, আইজ আবার বেটির লগে কিতা অইলো? ভাই রে, আমার বেটি আইজ যে কাম করছে, ইতা কওয়ার মতো নায় রে ভাই। কিতা করছইন বা ভাই তুমার বেটিয়ে? আইজ বিপদ ঘটাই দিছিল আমার বেটিয়ে। কিতা বিপদ ঘটাইছইন? আইজ আমারে বাঁশ দিলাইছে রে ভাই। ই কিতা কও বা ভাই, বাঁশ দিলাইছইন তুমারে? অয় রে ভাই, খাচ্ছিল বিপদ ঘটাইয়া। বাঁশ দিলাইছইন কিতা বা ভাই, কও বুঝলাম না আমি। আইজ আমার বেটি আমারে রে ভাই বাঁশ তরকারি রান্ধিয়া দিলাইছে। ই কিতা কও বা ভাই, বাঁশ তরকারি রান্ধিয়া দিলাইছইন তুমারে? অয় রে ভাই, খানিত বইছি বুঝছত নি? বইয়া জিগাইলাম তাইরে, এরে কিতা রান্ধিছো আইজ? তাই আমারে কিতা কয় জানোস নি? কিতা কইন তুমারে উঠিয়া? উঠি কয় রে ভাই, বাঁশ তরকারি রান্ধিছি। ইয়া আল্লাহ, ই কিতা কও বা ভাই, হারছলা আইজ বিপদ ঘটাইয়া না নি? কইতে নি রে ভাই, কত বড় বিপদ থাকি বাঁচিছি। বাঁশ খাইলে আইজ আমার উপায় আছিল না। ওই, ওই রে বউ, আইজ তো হারছলা বিপদ ঘটাইয়া, হি? কইতে নি রে ভাই, ডাক্তারর গেছেও গিয়া খাবাইলো না অনে। আইজ আমার কি অবস্থা? ওই তো আসলে চিন্তা করতে নি। ওই, ওই রে বা, চিন্তা করিয়ার তো, বাঁশ কিলা রান্ধিয়া দিলা তুমার বেটিয়ে তুমারে, হি? আইজ আমার বেটি আমারে বাঁশ দিলাইছে। আমি তো চিন্তা করি পাইয়ার না। তাও দিছে রে ভাই, কিতা বাঁশ জানোস নি? বড়ুয়া বাঁশ। ই কিতা কও বা ভাই, বড়ুয়া বাঁশ দিলাইছলা নি? ওরে ভাই, আমার বড়ুয়া ঝাড় এখান আছে, বুঝছত নি? ওখান তনে রে ভাই, বাঁশ দিয়া আমারে রান্ধিয়া দিলাইছিল। ও, তুমার বড়ুয়া ঝাড় থাকি বাঁশ নিয়া দিলাইছলা রান্ধিয়া না নি? হায় রে, চিন্তা কররায় নি, হি? এখন এরে বা ভাই, তো আর বাঁশ খাইছো না, না নি? কুনটাই নি বাঁশ খাইয়া বিপদো পড়তাম নি? লগালগ উঠি আইছি রে ভাই বাতানি থাকি। বেটিরে কইছি, আইজ তুমারে বাঁশ খাবাইমু। তুরা দম লও। ওখান কইয়া মাইর করিয়া ঘর তো বারই আইছো। ওই, তে আর কিতা করতে রে ভাই, বেটির লগে কত বাঁশ খাওয়া লাগবো নি? ওই, ওই, ঠিক আছে, তো বেটিয়ে খাইছইন নি তে তুমার বাঁশ? ইগু খায়নি রে ভাই, ইগু খাইবো। ইগু দুনিয়ার এমন জিনিস না খায় না, সবতা রে ভাই তাই খায়। ও, তুমার বেটিয়ে খাইন সবতা না নি, তে বাঁশ দি তাইন খাইছইন ভাত না নি? ওই রে ভাই, তাই আইছে, তাইর ক্ষতি করে না। তান ক্ষতি করে না নি? আচ্ছা, এরে বা ভাই, এখন এখান কথা জিকাই তুমারে, বুঝছো নি? বাঁশ যে রান্ধিছইন, যেতু তুলিয়া আনইন বাঁশ, এতু তুমি দেখছো নি? ওরে ভাই, যাতে গান হালেও আমি দেখছি। অত বড় রে ভাই, বাঁশর মাছ তুলিয়া আনছে। কতত বড়? অতত বড়। ও বাঁশর গুড়ি বায় যে একটা বারোই আনি রে ভাই। ছোট ছোট ওটা আনছে তুলিয়া। হায় রে, ও ওটা তুলিয়া আনিয়া রান্ধিছইন নি? যাও রে বা, তুমার লগে অত সময় ধরি, হিস, তে আমারে পয়লা ইখানতা কইলায় না কেনে, ওটা তুলিয়া রান্ধিছইন? হেনে ভাই, কিতা অইছে? কিতা অইছে জানো না নি? হায় রে, ইতা মেইন খাইন বা। ইতা রান্ধিয়া খাইতে কত মজা, তুমি জানো না নি ইতা? না রে ভাই, আমি তো ইতা জানি না। জানো না নি? হায় রে, কিতা বুড়ো অইলায় রে বা, অতখান বয়স অইলো, এখনো তা বাঁশর মেইন খাইন যে ওখান জানো না। এরা ভিতরে ভাই, আমার বেটি আমারে বারবার কইছে, এক জোড়া খাইয়া দেখো তুমি, ইতা কত মজা। তুমি খাইছো না? না রে ভাই, আমি তো রাগ করি আছি বারো গিয়া। হায় রে, এর লাগি রে বা বেশি রাগ বালা না, আগে বুঝতায় বুলে ইতা কিতা রান্ধিছইন দেখি খাওয়া যায় নি। অখন গিয়া খাইলিমু রে ভাই, মজা যখন কই রে। ও এক জোড়া খাইয়া দেখো রে ভাই, ইতা মজা আছে, বুঝছো নি? ওই রে ভাই, বেটির লগে বেহুদা রাগ কান করলাম। ওই রে বা, বেটির লগে কিতার লাগি অত রাগ করলায় কও চাই? আগে গিয়া বুঝতায় জিনিসটা কিতা, বুঝছো নি? অখন গিয়া এক জোড়া খাইয়া বেটির রাগ ভাঙ্গাও, বেটি রাগো নি অখন? খুব রাগ রে ভাই। ওই রাগ ভাঙ্গাও গিয়া, বুঝছো নি? আচ্ছা, তে আর গিয়া খাইয়া তো এক জোড়া, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম।